9월 첫날인 오늘 내륙을 중심으로 햇볕도 강하게 내리쬐면서 늦더위가 이어지고 있습니다. 서울 낮 기온 31도까지 올라 어제만큼 덥겠고요. 그 밖의 내륙 지방도 맑은 하늘에 30도를 웃도는 더운 날씨를 보이고 있습니다. 반면 비가 내리는 남해안과 제주도는 부산 26도, 제주 28도 선으로 예년보다 선선합니다. 오늘 오후까지 전남 남해안과 경남은 5에서 30mm의 비가 더 내리겠고요. 현재 제주도에는 호우특보가 발효 중입니다. 내일까지 최고 80mm의 비가 예상되고 특히 제주 산지에는 120mm 이상의 폭우가 쏟아지겠습니다. 휴일인 내일도 기온이 오늘만큼 올라 낮 동안 덥겠고요. 다음 주 월요일과 화요일 사이 전국에 비가 내리고 난 뒤에는 본격적인 가을 날씨에 접어들겠습니다. 날씨였습니다.